어린 왕자에게 네가 일곱 번째 별인 지구에서 눈을 떴을 때 너의 맑은 눈동자를 기억해. 우주에서 가장 빛나는 별이 두 눈 속에서 반짝거렸으니까 너는 화산고 세계와 장미꽃과 커다란 바오밤 나무가 사는 소행성으로 돌아가지 못했단다. 아직 너의 귀환을 도와줄 뱀을 만나지 못했거든. 네가 장미종원을 보고 슬픔에 잠긴 그때 나는 장미모종을 심고 여린 생명에게 행복이라는 이름을 막 지어주던 참이었지. 우리가 만난 첫날 너는 오랜 여행으로 지친 듯 걷지도 혼자 먹지도 못했지. 마지막 여행지인 지구가 낯설어 잠도 쉬이 이루지 못했단다. 그럴 때마다 너를 소행성으로 보내줘야겠구나 하는 생각이 들기도 했지만 그건 어디까지나 생각뿐이었어. 마음은 정원의 장미처럼 어린 왕자 너로 가득 차 있었으니까. 하루, 이틀, 3개월, 1년 여독의 긴 시간이 지나자 너는 나의 기호와는 달리 혼자 힘으로 일어섰고 나와 눈이 마주칠 때면 외계의 말을 했단다. 그 말이 무슨 뜻인지 알아들을 수 없다는 건 문제가 되지 않았어. 너를 보고 있으면 마냥 신기하고 기뻤으니까, 가슴이 벅차올랐으니까. 실은 어린 왕자인 네가 이토록 작은 몸을 가졌는지 몰랐단다. 작지만 손가락 발가락이 나처럼 10개씩인 게 신기했지. 그 작은 기관들이 살아 움직인다는 게 놀랍고 경이로웠어. 그런데 말이야, 작다고 해서 꼭 그렇게 작은 것만은 아니라는 걸 알았어. 골똘히 상객에 잠겨있는 너를 볼 때면 나보다, 아니 해바라기보다 크게 느껴지더라. 너의 습득력은 아주 놀라웠지. 방바닥 가득 그림 카드를 펼쳐놓고 과일 이름이나 곤충 이름을 불러주면 너는 그 카드를 정확히 골라 내밀어 보였지. 특히 너는 동물 울음소리를 흉내내는 걸 좋아했단다. 동물원에 가지 않더라도 집 앞 공원에서 지저귀는 새소리에도 너의 눈동자는 반짝거렸지. 너는 어린 왕자이니까. 나는 너에게 어린 친구들과 놀이터에서 노는 법을 가르쳐주고 같이 나눠먹는 마음도 일러줬지. 내가 가르쳐주지 않은 것도 너는 혼자 터득했어. 친구와 그네를 사이에 둔 채 서로 타겠다며 실랑이를 하더니 그네 줄에서 손을 떼며 먼저 타라고 양보하는 너를 보고 나는 감격했단다. 그것뿐만이 아니야. 넘어진 친구의 손을 잡아 일으켜 세워주고 흙 묻은 옷을 털어주거나 친구의 집까지 손을 잡고서 바래다 주기도 했지. 그걸 보고 있노라면 저절로 미소가 번지고 마음속에서 큰 박수소리가 들렸어. 넌 역시 나의 어린 왕자야. 하지만 고백할게. 너를 장미종원에서 데리고 와 한 집에 살면서 매 순간 감격하진 않았어. 넌 웃다가도 갑자기 울음을 터뜨리곤 했으니까 말이야. 어디가 아픈가 안아서 달래주고 온갖 방법으로 위로해줬지만 간혹 멈추지 않는 울음 앞에선 나도 겁이 나서 눈물이 나더라. 새벽에 너를 안고 응급실을 뛰어간 적이 한두 번이 아니야. 해열제를 먹이고 너를 재운 밤엔 기도하는 마음으로 밤하늘을 쳐다보곤 했지. 수많은 별들 중에 넌 도대체 어느 별에서 온 걸까 라는 물음은 들지 않았어. 어느 별을 봐도 네가 살다가 온 소행성처럼 보여서 장미꽃과 화산
잘 있는지 걱정하다가 그 걱정은 나에게로 돌아왔지. 어린 왕자와 나는 지금 잘 지내고 있는 걸까? 한 권의 책이 아닌 나의 생활로 파고든 너에게 행복이라는 꽃말을 심어줄 수 있을까? 많은 밤이 지나고 늦잠을 자는 너를 볼 때면 지구에 머무는 동안 행복한 기억만 만들어줘야지 하다가도 놀이터에서 놀다가 흙투성이로 들어오는 너를 볼 때면 어서와 소리보다 한숨이 절로 나오곤 했단다. 인터넷 쇼핑몰에서 할인 쿠폰과 적립금을 사용하여 넉넉하게 구매한 왕자복은 하루에도 여러 번 갈아입혀야 했지. 놀이터에 가지 않는 날에도 숟가락질이 서툰 너는 식사를 할 때, 초코쿠키와 우유를 마실 때 언제나 흘리고 엎지르고 쏟기 일쑤였지. 하루에 한 번씩, 어떤 날은 두세 번씩 햇볕 좋은 베란다에 빨래를 널은 후에도 우주선 엔진 같은 세탁기 살수 소리가 귓가에서 오래 맴돌았지. 지구의 언어를 익혔을 땐 구구단, 받아쓰기, 덧셈과 뺄셈을 가르쳤단다. 여름과 겨울엔 방학이라는 시간을 줘서 일기도 쓰게 했어. 그러나 너는 책상 앞에 앉아있는 것보다 나와 손을 잡고 걷는 것을 좋아했지. 빌딩과 빌딩 사이, 행인과 행인 사이를 걸을 때 불쑥 튀어나오는 고양이를 만나면 깜짝 놀라기도 하고, 보도블록 틈바구니에 핀 민들레를 발견한 날은 그 앞에 쪼그리고 앉아 한참을 들여다보곤 했지. 네가 어린 왕자구나. 사람들은 긴 부츠를 신고 왕자복을 입은 널 한눈에 알아봤단다. 나이 지긋한 경비 아저씨와 광명떡지 사장님, 다정미용실 아주머니도 너를 읽으며 유년의 한 페이지를 넘긴 이력을 가지고 있지. 넌 실물이 훨씬 귀엽게 생겼구나. 여전히 어리고 말이야. 크지 말고 그대로 있어주렴. 어른이 되는 건 눈 속에 뜬 별빛이 아스라이 쓰러지는 일이란다. 동네 사람들은 너의 머리를 쓰다듬으며 눈물을 글썽거리곤 했지. 그러나 발언과는 달리 너는 어린 친구들을 따라 초등, 중등 과정을 거쳤어. 지구의 성장 속도는 다른 별보다 빠른 걸까? 너는 성장통을 알듯 긴 부츠를 신발장에 쑤셔놓고 삼선 슬리퍼만을 고집하며 신고 다녔단다. 발가락이 흙먼지로 희부였고 발톱이 자주 금이 가거나 깨져서 들어왔지만 너는 슬리퍼를 벗지 않았어. 아이스크림을 세 개째 먹다가도 뜬금없이 반찬 투정을 하며 심통을 부리고 입을 비중 내밀기도 했지. 특히 중간고사와 기말고사 기간은 미간 사이에 힘을 주고 다니느라 말은 없고 찬바람만 쌩하니 불었지. 네가 애착하던 왕자복을 벗고 북쪽 얼굴이라는 검은 롱패딩을 입었을 때 나는 가슴이 철렁 내려앉은 듯 했지. 그 속에 파묻힌 널 찾으려면 얼마나 애를 써야 했는지 몰라. 우주에서 바늘을 찾는 심정이었단다. 네가 보이지 않는 날은 발을 동동 구르며 초조한 마음으로 밤하늘의 별들을 헤아려야 했지. 내가 가꾸던 정원의 주인이 바뀌고 행복이라는 이름을 지어준 장미와 작별을 한 후 너는 고등학교를 졸업했고 재수생, 삼수생, 취준생, 알바의 달인이라는 수많은 이름을 거쳐 지금은 아내와 아이를 둔 가장이 되었지.
노량진 고시촌 쪽방을 나와 마포대교를 혼자 걸어간 네가 불합격, 실패, 포기, 절망과 불안을 이기고 또 다른 이름을 향해 달려가고 있다는 건 정말 놀랍고 경이로운 일이야. 누구나 그렇듯이 평범한 우리의 출발은 어린 왕자로부터겠지. 책 속의 문장으로 사는 것보다 살아 움직이는 지금이 행복하다는 말을 하는 네가 젖은 마스크를 벗고 엄마 하고 달려와 한방 웃음을 지어주는 네가 나는 참으로 소중하고 특별하단다. 너는 영원한 나의 어린 왕자. 4시에 약속을 정하고 3시부터 즐거워할 사막 여우를 초대하자. 아이스크림 케이크를 숟가락으로 떠먹고 만화를 보면서 순살 치킨을 시켜 먹어도 좋겠지. 마스크를 벗어 던지고 평범하게 홍대 거리와 인사동을 다닐 그날이 오면 다시는 보아뱀이 코끼리를 삼킬 무서운 일은 일어나지 않을 테니까. 그때까지 우리 마스크 속에서 후후 웃는 장미꽃을 키우자꾸나. 너의 오랜 팬으로부터.